ครับ สวัสดีครับ สวัสดี FC ทุกๆ ท่านนะครับ สวัสดีท่านผู้ชมทุกๆ ท่านนะครับ ก็วันนี้ครับ อยู่กับเราช่องพาชัยมงคลเช่นเคยครับผม วันนี้ครับ บรรยากาศ 4 โมงเย็นครับ บรรยากาศหลังฝนตกครับผม ก็วันนี้ได้สีเผือกเลยครับ หลังฝนตก ก็ย้อมสีใหม่ครับ อันนี้ท่าทรายครับผม สีของเล่นดินทรายครับ ก็เลยออกมาเป็นสีประมาณนี้นะครับผม ก็หลายวันแล้วนะครับ ที่ยังไม่ได้มาหาปลาชัยมงคลของเรานะครับ วันนี้ก็มีโอกาสได้มาหาชัยมงคลอีกครั้งนะครับผม เป็นไงครับ สีสวยไหมครับ ออกทรงช้างเผือกครับผม ก็วันนี้ควาญไม่อยู่ครับ ผมควาญสวรรค์เองก็มาทำหน้าที่ตรงนี้แทนนะครับ เดี๋ยวผมก็จะเอาเขาไปลงน้ำครับ ลงอาบน้ำครับ เพราะก็ได้เวลาแล้วครับ พลบค่ำแล้ว ก็ยังไม่มั่นใจนะครับ ผมเองก็ยังไม่แน่ใจเหมือนกันว่า เขาจะให้ผมจับหรือเปล่าครับนี่ ให้ผมขี่หรือเปล่าครับ ก็นานแล้วครับ ที่ห่างเหินพาชัยมงคลไปครับ ก็เป็นหน้าที่ของควาญต้นครับ เป็นคนดูแลครับ ครับ ควาญสวรรค์ มื้อนี้ควาญสวรรค์มาหยังครับผม โอ้ มื้อนี้มาเป็นควาญจำลองให้เขาครับ โอ้ ครับ ควาญต้นไปไสครับ ควาญต้นมื้อนี้ติดธุระครับ ติดธุระติ ติดธุระ มื้อนี้ไปส่งท้าย ผอ.ครับ เพิ่นเกษียณ โอ้ ไปกินเลี้ยงเนาะ กินเลี้ยงครับ อยู่โรงเรียนบ้านนาคำครับผม โอ้ ครับ อยู่บ้านเพิ่นพุ้นละเนาะ ครับ แม่นครับผม วันนี้เก็บหลักแล้วล่ะบ่ เฮ้ย จั่งใด กำลังสิเก็บครับ กำลังสิเก็บติ ครับ เอ้า ครับ โทษครับ นี่ครับ บ่ได้มาหาเจ้าคนจักเทื่อครับผม ไปไสก็ว่าซุมื้อ ซุมื้อก็ไปนั่นแหน่ไปนี่แหน่ครับ ครับ เป็นธรรมดาเนาะ ครับ ไปเบิ่งไฮ่เบิ่งนาแหน่กันเล็กน้อยครับผม ครับ ชัยมงคลหนุ่มรูปหล่อเฮากะยืนโยกรอควาญสวรรค์เอาน้ำให้กินครับผม เอาไปกินน้ำนี่ ลงน้ำนี่แหละครับ เอาไป มื้อนี้ฝนตกพี่น้อง เนื้อโตของชัยมงคลกะสิมอมแมมแหน่ครับผม เล่นทราย เพราะว่าถืกน้ำแล้วกะมาเล่นทรายครับ เอา เก็บหลักเรียบร้อยครับผม สิเอาไปลงน้ำเลยป่ะครับ ครับผม แล้วครับ สิไปหาคนเงินพุ่นนะครับ กะโดนแล้วครับนี่ครับ บ่ได้มาจับแค่บางคนนี่ครับผม ครับ เพิ่นฮู้กันครับว่าเขาสิให้ขี่บ่ครับ ครับ ต้องลองเบิ่งครับผมเด้อ ครับ เอา เอา นี่ครับ เฮาก็สิแก้ขาออกก่อนครับผม เพื่อสิพาหนุ่มหล่อเฮาไปอาบน้ำลงน้ำชำระร่างกายครับ กินน้ำครับ เอา มื้อนี้ควาญต้นก็ติดภารกิจครับผม บ่ว่างก็เลยส่งพ่อครับผม มาเอาชัยมงคลกินน้ำครับ เอา เห็นนะ เห็น มา มา เอาขึ้นเลยครับผม เอา เอา เอ็น เอาไปกินไสครับ พุ้นล่ะครับ ไปหาคุณเพิ่นพุ้นล่ะครับ ครับ เดี๋ยวตามไปเบิ่งกันเลยพี่น้อง เดี๋ยวเพิ่นสิย่างลงไปพุ้นล่ะครับผม ไปแล้วครับผม ไปแล้วครับผม ย่างไปเรื่อยๆ ครับ นี่ครับ ชัยมงคลก็ย่างมาเรื่อยๆ ครับผม สิย่างเข้าไป ผ่านสีดอคุณเงินไปพุ้นแล้วครับผม พุ้นครับ สีดอคุณเงินครับ เดี๋ยวสิให้ไปทักทายกันจักหน่อยครับผม นี่ครับ เดี๋ยวสิให้เพิ่นเช็คกันก่อนครับจักหน่อย เงิน นี่ครับ เดี๋ยวทักทายกันแป๊บหนึ่งแล้วก็ไปครับผม ครับ เดี๋ยวเฮาสิเอาสีดอคุณเงินกับพลายชัยมงคลไปพร้อมกันเลยครับ ไปกินน้ำพร้อมกันเลยครับผม เดี๋ยวสิไปกินน้ำกันเลยครับผม เดี๋ยวผมสิแก้คุณเงินไปก่อนครับ นี่ครับ พลายชัยมงคลเฮาก็ถึงน้ำแล้วครับผม กินน้ำเรียบร้อยครับ เดี๋ยวก็สิกินน้ำอิ่มแล้วก็สิเอาลงครับผม ลงน้ำอาบน้ำครับ ครับ บรรยากาศยามแลงๆ นะครับผม บรรยากาศ 3 โมงแลงครับผม วันนี้บรรยากาศดีนะครับพี่น้อง ฝนตกหมดมื้อครับวันนี้ครับ ทั้งวันครับ กินน้ำเต็มที่ครับบัดนี้ โอ้ ปลาบ่อนเนี่ย ครับ นี่ก็ช้างเฮาก็ได้อาบน้ำเล่นน้ำเรียบร้อยแล้วครับผม ขุนเงินขึ้นมาแล้วครับ เหลือตั้งแต่พี่พลายชัยมงคลนะครับผม นี่ครับ เล่นเต็มที่แล้วครับผม ขุนเงินมานี่ลูก นี่ครับ กระส้มคือสีหาวพี่น้อง นี่ครับ นี่นี่ แล้วไปโคตรสวัสดิ์ครับ นี่ครับ ขุนเงินก็สิไปครับ มาขุนเงินมา โอ้ อากาศเย็นครับ น้ำเย็นครับผม นี่ครับ สีดอกขุนเงินเฮา มาละมา มาแล้วครับ ครับผม หลังจากอาบน้ำให้เสร็จสรรพเรียบร้อย ก็นำพ่อพลายของเราเข้าสู่หลักที่เดิมนะครับ แล้วก็ให้อาหารครับ ให้หญ้าที่เกี่ยวมาเมื่อเช้านี้ครับผม ก็ตอนนี้ก็ยังไม่ได้ให้เยอะครับ ก็อีกช่วงประมาณทุ่ม 2 ทุ่มนะครับ เดี๋ยวควาญสวรรค์ก็จะเอามาให้อีกทีหนึ่งนะครับ เพื่อให้เขาได้กินอิ่มท้องนะครับ ให้นอนหลับให้สบายนะครับผม ครับ ก่อนจากกันวันนี้ครับ ก็อย่าลืมกดซับสไครบ์นะครับ กดถูกใจ เพื่อเป็นกำลังใจให้กับช่องพลายชัยมงคลของเราด้วยนะครับ สำหรับวันหลังเราก็จะนำเสนอคลิปดีๆ มาให้ท่านผู้ชม FC ท่านผู้ชมทุกท่านได้รับชมกันอีกเช่นเคยนะครับ ขอบคุณครับ สวัสดีครับ